สบายดีเฮาทุกคนจากแอฟริกา ประเทศตูนิเซีย คลิปวิดีโอนี้ก็สิเป็นคลิปแรกของเอมี่ที่อยู่ประเทศตูนิเซียเนาะ มื้อนี้ก็สิพากันแบบว่าออกไปกินข้าว แล้วก็สิพากันขับรถเลาะเล่น ก่อนเข้าบ้านก็สิพากันไปช็อปปิ้งซื้อของเนาะ ออกจากบ้านมื้อนี้ข้อยก็โคตรปุ้งจืดเลย แบบว่าบ่แต่งหน้าอิหยังเลย บ่ได้มีอารมณ์แต่งหน้าทุกคน ทุกอย่างมันก็ยังบ่เข้าที่เข้าทางเนาะ เฮาก็หาก็มาจั่งซี้นะ แล้วก็อีกอย่างอากาศอยู่นี่นะ ฮ้อน ฮ้อน ฮ้อนคักอีหลีเด้ ข้อยก็ถามพ่อใหญ่อยู่ พ่อใหญ่ อันฮ้อนสุดๆอยู่นี่ประมาณเท่าใด ลาวว่าประมาณเกือบ 50 องศาทุกคน ช่วงนี้ก็ประมาณแบบว่า 41 42 ประมาณนี้ล่ะ นั่นล่ะ ก็ขับรถมาเรื่อยๆเนาะ ก็มาฮอดฮ้านอาหาร อันนี้ก็ได้ แต่ว่าก็บ่ได้กินอยู่ฮ้านนี่ดอก พอดีว่าบังเอิญมาเนาะ มื้อนี้นะเพิ่นเปิดรับเฉพาะแค่แบบว่าเป็นกรุ๊ปทัวร์จั่งซี้นะ เฮาก็เลยบ่ได้กิน เอ้า แต่ว่าก็บ่เป็นอิหยัง ฮ้านอาหารอยู่นี่มันก็หลายเนาะ ก็ขับรถมาเรื่อยๆ มาเรื่อยๆ บัดนี้นะก็มาเจอโรงแรมนี่ ก็เป็นโรงแรม แล้วก็มีฮ้านอาหารไปนำซี้นะ อยู่นี่มันก็วิวและบรรยากาศก็ค่อนข้างว่าก็ดีจั่งซี้นะ ถามว่าประเทศตูนิเซียนี่ข้อยเคยมาบ่ ก็เคยมาเทื่อหนึ่งอยู่เด้ ตอนนั้นพ่อใหญ่ลาวมาเฮ็ดงานเนาะ ข้อยก็เลยมากับลาวแหละ ก็มาบ่โดนดอก ประมาณแบบว่า 4-5 มื้อจั่งซี้นะ ก็เซอร์เวย์เบิ่งแบบว่าเล็กๆน้อยๆเนาะ ข้อยก็บ่คิดบ่ฝันทุกคน ว่าพ่อใหญ่น่ะลาวอยากกลับมาเฮ็ดงานอยู่นี่อีก ให้เฮาสิอยู่นี่อีกโดนหลายปีเติบเด้บัดนี้นะทุกคน นั่นล่ะ เอ้า อาหารที่แบบว่าข้อยสั่งกินมื้อนี้ก็สิเป็นสปาเกตตี้กับซีฟู้ดเนาะ พ่อใหญ่ก็กินเป็นสลัดซีฟู้ดหั้นน่ะ ส่วนหลายอยู่นี่คนก็สิมักกินซีฟู้ดหั้นนะ เพราะว่าประเทศเพิ่นมันก็ติดทะเลเนาะ นั่นล่ะ ก็แซ่บเด้ อาหารอยู่นี่ก็ได้ ก็ค่อนข้างว่าออกสไตล์อาหารแบบว่าเป็นอิตาลีจั่งซี้นะ นั่นล่ะ ข้อยก็สั่งสปาเกตตี้มาทุกคนเอ้ย แบบว่า โอ้ย สั่งมายังบ่ทันได้พอเท่าใดทุกคนเอ้ย เบิ่งแหม ยังบ่ทันได้ลงมือกินซ้ำ โอ้ย ดีดใส่เสื้อแล้วข้อยหั้นนะ เอ้า แต่ว่าก็บ่เป็นอิหยัง ไคแต่ว่าบ่ได้ใส่เสื้อสีขาวมาเนาะ เอา จั่งกลับไปซักเอาหั้นล่ะ นั่นล่ะ บัดทีนี้กินเสร็จแล้วก็สิพากันแบบว่าขับรถเซอร์เวย์แบบว่าเบิ่งไปเรื่อยๆ ไปเรื่อยๆหั้นล่ะ ข้อยก็ค่อนข้างว่าก็ลืมแล้วว่าประเทศเพิ่นมันเป็นอิหยังจั่งใดจั่งซี้นะ ขับรถไปเรื่อยๆก่อน บัดนี้ก็ขากลับบ้านจั่งสิพากันแบบว่าช็อปปิ้งซื้อของเข้าบ้านแหละ เพราะว่าของตอนนี้อยู่บ้านก็ยังบ่ทันแบบว่ามีอิหยังหั้นนะ อยู่แบบว่าเป็นโล่งๆโจ่งๆไปหั้นล่ะ เอ้า คลิปวิดีโอมื้อนี้ก็ฝากไว้ส่ำนี้ก่อนเด้อ